గోంగూర గోంగూర వచ్చేసిందన్నమాట ఫ్రెష్గా. సో ఈరోజు దీంతో గోంగూర పచ్చడి ఇంకా గోంగూర పప్పు చేద్దాం. ఓకే, మంచిగా వాష్ చేసుకోవాలి. ఫ్రెష్గా వాష్ చేసుకున్న తర్వాత మనం ఇప్పుడు స్టవ్ పైన పెట్టేద్దాం. పెట్టేసి ఇది కరిగించాలన్నమాట. కరిగిపోతుంది తొందరగా. గోంగూర ఎంత కలర్ చేంజ్ అయిపోతుందో తొందరగా ఉడిపోతుంది. కలర్ ఎంత బాగా చేంజ్ అవుతుందో తొందరగా. అంతా మిక్సీ పెడదాం. సో అదిపోయిన పాపం కూడా ఎన్ని సంవత్సరాలు అయింది రైస్ మా అమ్మ ఉన్నప్పుడు చేసింది. ఇప్పుడు నేను వేసుకోవాల్సి వస్తుంది. అంత బాగుందో. వేసుకున్నాం రైస్. ఇప్పుడు పప్పి ఆయిల్ వేసుకున్నాం. ఆయిల్ వేడికిన తర్వాత జీలకర్ర పెట్టుకున్నాం. జీలకర్ర ఫుల్ కొంచెం బ్లాక్ అవ్వాలి. కలర్ చేంజ్ వేసుకోవాలి. ఇలా కలర్ చేంజ్ అయిన తర్వాత మనం ఇందులో కొంచెం ఏం వేసుకున్నాం. లాస్ట్కి గ్యాస్ ఆఫ్. ఫైనల్గా